法院裁定柯文哲羈押禁見，即係要收押喺看守所，同時禁止同律師以外嘅人見面。柯文哲喺擔任台北市長期間，經華城改建項目地積比率大幅上升，引嚟利益輸送嘅質疑。柯文哲涉及圖利收賄罪。上星期5俾檢方逮捕並要求羈押禁見。台北地方法院星期一裁定柯文哲冇羈押必要，並且無需交保釋金。檢方不服上訴，高等法院撤銷原本嘅裁決，發還台北地方法院重新裁決。各位，天文台喺下晝6點20分改發8號東北烈風或暴風信號，至少維持到聽日正午12點。超強颱風摩羯集結喺香港以南大約340公里，預料向西北偏西移動，時速大約15公里，橫過南海北部。按照而家嘅預測，摩羯將會維持超強颱風強度，聽朝喺本港西南300公里左右掠過。